อารมณ์มิงลาวะจะมาคุยเพียวๆพิลล็อกนี้เลยก็พิลล็อกอยากไปมาที่บ้านเลยเพียวๆพิลล็อกก็อยากตัวจำเพียวนี้ยืนๆก็ต้องอยู่มาที่บ้านเลยเดี๋ยวสั่งอะไรจำเพียวนี้ยืนแนวไปก็นักกีฬาแข่งขันไปที่บ้านเลยอายุสูงดีจำเพียวนี้ก็คงความพิลล็อกมาดีด้วยนาฬิกาก็เพลทบีมาที่บ้านเลยဒီကြောက်ပြော်ဒီလေးတွေကိုအပြင်ခွန်ကိုဖာပြီးပြီဆိုလို့ရှိရင်တော့ဒီအသွေးမိုင်းကားကိုတီးထုတ်ပြရမှာဖြစ်ပါတယ်ဒီဖြောင်ရုံလုံးတဲ့အခါမှာဒီလုံးဝဒီမာတဲ့အပြင်ဘက်အတွင်းအသားကိုပဲအသုံးပြုမှာဖြစ်ပါတယ်ဒီလိုဖြူနေတဲ့ဒီအသွေးသားလေးတွေကိုအကုန်လုံးတီးထုတ်ပြရမှာဖြစ်ပါတယ်ခွန်ခွန်နဲ့အသွင်းသားညှို့တဲ့အပိုင်းလေးတွေအကုန်လုံးဖြတ်ထုတ်ပြီးပြီဆိုလို့ရှိရင်တော့ဖြုံရုပ်ပြုလုပ်ဖို့ရအတွက်လေးထည့်ပါမယ်အရွယ်စားလို့မိမိတက်တဲ့အရွယ်လေးတွေလေးထည့်ပေးနိုင်ပါတယ်အဓိကတော့အရွယ်တူဖို့ရအတွက်အရွယ်အနီအောင်ဒီကဘေးရမှာဖြစ်ပါတယ်အခုလောအားလုံးကိုအရွယ်လူလေးတွေထည့်ပြီးပြီဆိုလို့ရှိရင်တော့အရင်ဆုံးထုံးရည်စိန်ပြရမှာဖြစ်ပါတယ်။ရိုးစားကအခုအခွန်တင်ပြီးတော့အသွင်းသားလေးတွေကိုလီးဖြတ်ပြရတဲ့အခါမှာတော့1ကီလိုခွဲကျန်တာဖြစ်ပါတယ်။ဒီကြောက်ဖြုံလေး1ကီလိုခွဲကိုထုံးစပွဲတင်စုံနဲ့တစုံမောင်းမောက်ထည့်ပြီးတော့မှရေမြုပ်အောင်ထည့်ပြီးတော့မှစိန်ထားပေးမှာဖြစ်ပါတယ်။အသင်းလီးဖြတ်ထားပြီးသားဒီကြောက်ဖြုံလေး1ကီလိုခွဲလေးကိုရေမြုပ်အောင်ထည့်ပါမယ်။ပြီးပြီဆိုလို့ရှိရင်တော့ထုံးကိုစပွဲတင်စုံနဲ့တစုံကိုရေဖြော်ပြီးတော့မှရောထည့်ပါမယ်။ဒီလိုဆိုရင်တော့ဒီကြောက်ဖြုံလေးကိုတညအရေစိန်ထားပြီးမှထုတ်ရေစိန်ထားပြီးမှဖြစ်ပါတယ်။မကြမကြအထက်အောက်တစ်ချက်ပြန်ပြီးတော့မှလမ်းပေးပါမယ်။ဒီတိုင်းလေးပဲတညထားထားပြီးမှဖြစ်ပါတယ်။အခုလိုကြောက်ဖြုံလေးကိုထုတ်ရင်နဲ့တညစိန်ပြီးပြီဆိုလို့ရှိရင်တော့ဒီထုတ်ရေတွေကိုပြောင်းသွားအောင်လို့ရေကိုအထက်ထပ်ဆေးပေးရမှဖြစ်ပါတယ်။အခုလောဒီကြောက်ရုံလေးကိုရေတေချာဆေးပြီးတော့မှအရင်ဆုံးရေစစ်ထားပြပါမယ်ပြီးပြီဆိုလို့ရှိရင်တော့ဒီရေစစ်ထားပြီးတာကြောက်ရုံလေးကိုပြုတ်ဖို့အတွက်ရေလေးတုံးကိုတည်ရမှာဖြစ်ပါတယ်ကြောက်ရုံလေးကိုပြုတ်တဲ့အခါမှာဒီပြုတ်တဲ့ရေထဲမှာကြောက်ချင်ကိုထည့်ပြီးတော့မှပြုတ်မှာဖြစ်ပါတယ်ကြောက်ချင်ကိုဒီလောက်အရွယ်အခဲလေးကိုတေချာထောက်ဖို့ထုပြီးတော့မှအမုံပြန်လုပ်ပြီးတော့မှဒီရေထဲမှာရောပြီးတော့မှအထည့်ပြုတ်ပေးမှာဖြစ်ပါတယ်ကြောက်ချင်ကိုခုလိုမျိုးအမုံလေးပြောင်းထောင်းပြီးတော့မှဒီပြုတ်ရည်ထဲမှာထည့်ပေးပါမယ်ကြောက်ချင်ထည့်ပေးခြင်းအပြင်ဒီလှုပ်ထွက်လာတဲ့ဒီကြောက်ဖြုံယူကကျွတ်ကျွတ်ကလေးရရှိမှာဖြစ်ပါတယ်ပြီးပြီဆိုရင်တော့ရေစစ်ထားတဲ့ကြောက်ဖြုံနီးတွေကိုဒီရေထဲမှာထည့်ပြီးတော့မှပြုတ်ပေးရမှာဖြစ်ပါတယ်အခုလို나이ဝါလာပြုတ်ပြီးတဲ့အခါမှာတော့ဒီကြောက်ပြုံဒီလေးတွေကဒီလိုကြည်တဲ့အနေထားလေးတွေကိုရရှိမှဖြစ်ပါတယ်ဒီအနေထားရပြီဆိုလို့ရှိရင်တော့ဆက်ယူပြီးတော့မှရေနဲ့တစ်ချက်ပြန်မျောစိန်ပေးရမှာဖြစ်ပါတယ်
ลอดีเยาทาบีดาจำเป็นนี้โอ้ยเนี่ยเซบีมาเยสิบีบีโซโลเชียนเนาะยีท่าเอาสกุลเคนบีมาเยช่าเอาดอกเบียมาพี่ป้าเลยยีช่าเอาดีเจ้าพี่นี่ก็ยีช่าเอาเราบีบีโซลูชันเนาะดีแล้วมาเดี๋ยวจะแทบยามาพี่ป้าเดี๋ยวเช้าเราดีเจ้าพี่ดีเย่ตรงชนนะโชว์ที่แทบยามาพี่ป้าเด้อดีกูเชิงไล่ด่างะตะกี้โลกว่ามาทางเลียกรันจะมาเด้อดีพี่บีร้อก่อนลงยีช่าบีเด็กขามาทางเลียกรันสิบาร์เด้อจะมากะกูอยากรันแล้วกูเดี๋ยวเช้าแทบยามาพี่ป้าเด้อพี่วิศวะเนาะที่จะเช้าโออาลองตั้งมาเอาไม่เบียร์มาพี่ป้าเลยดินเดียมาตาลีกาดับบาวาอย่างนี้พี่ป้าเลยจีเซนเซนดีในเท้าโอยาชิป้าเลยจะช่วยกันรอดีตัวน้าไปตัวไม่ใจเลยเนี่ยสวยเนาะผิวเนี่ยมาเลยที่เบียร์ไม่สโลชันเนาะเซนเซนดีในเท้าโอยาชิป้าเลยดินเดียมายาวนานเนี่ยอย่างแท้ไม่สโลชันเลยสีสีอย่างโอแท้ไปเลยยาบาร์เลยฟุกาลาสีอย่างโอแท้ไปเลยยาบาร์เลยจะมาดินเดียมาสมวยอันเนี่ยแนงเอวต้องผิวบานไหมอันนั้นตัวเย่อย่างนี้แนงเอวยาบุยาตัวกูสมวยอันนี้แน่งแท้พี่รอมาแต่มาเอาหมวยไปมาพี่ป้าเลยเพื่อนอะไรเดี๋ยวจะลองพี่อบรมมาดีเจ้าพี่อบดีเดี๋ยวมาใส่เงินอะไรทีเจ้าโอ้ใส่ทาบีมาพี่ป้าเลยแต่ก็ยีลงว่ามันเททาบ่าวเจ้าพี่อบดีเย่สุดแดนเนี่ยเดี๋ยวจะเนี่ยตุ้ยเดี๋ยวขามาดีเดี๋ยวจะลีเดียยีพี่อบมาพี่ป้าเลยเนี่ยมาเดี๋ยวช่วยกันเลยดีเดี๋ยวจะยีพี่อบรมมาเจ้าพี่อบดีเดี๋ยวโอ้ใส่เงินอะไรลูกติงยาทาทาลีสิจ้าบ่าเลยเดี๋ยวช่วยเลยดีเดี๋ยวจะใส่เงินอะไรมาดีเจ้าพี่อบดีเลยเดี๋ยวจีได้เดี๋ยวขามาจีพี่อบมาดีแต่จ้าใส่หัวมือเร็วมีเนียบิสโลชันเนาะยาบาริมาจ้าตู้ก็ถ้าเอาแหลมไปวะอากูโลดีเจ้าพี่นี่ดีดีก็แต่จ้าเนี่ยเนื้อท่าเลยค่ะมาแต่จ้าเลยก็ลงพี่ว่าพี่ดอมาดีโลเนื้อท่าเลยยาบิสโลชันเนาะนี่พี่ว่ามาปูไปพี่ดอมาดีแต่จ้าเลยเด็กชาวตัวอ๋อพี่โลไปยามาพี่ป้าเนี่ยยิ่งรู้ดีเจ้าพี่อันนี้เลี้ยงโอ้เบ๊ะแผ่บีโรมาที่จ่ายโอ้ยังส่งโอเรทแผ่บีโรมาสุขว่าเอาแต่บีบามะที่พี่อันนี้เราได้กามาเราส่งเส้นเส้นเด็ดที่จ่ายโอ้ชาวเราได้เนี่ยมามีปูเชิงอ่ะยีจีบานะมีเป็นโลชิ่งที่จ่ายอ่ะนี่ยังด่านว่าแต่บานะแต่ทำเรามีปูเชิงโอ้ที่ทาวิ่งมาพี่บานะที่จ่ายสามบีโรมาสุขว่าบีสุวรรณเนี่ยแต่เนี่ยดีนะเส้นยี่เทวามะดีจ้าเยจูเรคามาตั้มยาดีก็ยึดแทบเชิงอ่ะดีจ้าเรก็ต้องแค่เพื่อตัวเราลูกกากรวยไปได้พี่ป้าเลยดีเนี่ยท่าสุขว่าบีบีโซลูชันเนาะไปเพื่อท่าเลยสก้าดีจ้าเส้นหน้าบีจ้าเจ้าพี่นี่เรก็ย่อแทบมาพี่ป้าเลยตามยานี้เนี่ยเป็นเจ้าพี่ที่จะใช้ยังไงคุณรู้จีจีเลนี่ท่าโอ้ยาชีลาพี่ป้าเลยอันนี้เรามีเลนเนี่ยจะใช้ยังไงคะเนี่ยที่สามารถเรียนมวยเบียมาพี่ป้าเลยกูเลยดีโอเย่เบลีเดียนเนี่ยสามวิชาลาวิสโลชินดีท่าว่าดีโอต่อเลย
นี่ยโซนีทาวชอทาเดียมาพี่ป้าเลยทีนี้ถ้าในจานนี้เด็กเขยบีรมาชาวตาบีโซลูชันเนาะบ้านนั้นมาเทบีรมาไอ้ขันทาบีบ้านเราอ่ะไอ้ตาบีโซลูชันเนาะเรื่องเนี้ยปูเด็กเปลี่ยนนี่เดี๋ยวมาเทตาบีรมาแต่กินต้องสาวไหนมาบี